콧물, 재채기 멈추는데 이 음식이 약보다 10배 효과적입니다. 감기가 찾아왔을 때 약국부터 달려가시나요? 하지만 우리 주변에 약보다 더 빠르고 강력하게 면역력을 높이는 음식이 있습니다. 이 음식에 풍부하게 들어있는 아연 성분은 면역 세포를 활성화시켜 바이러스를 직접 공격합니다. 꾸준히 먹으면 콧물과 인후염 증상을 완화하는데 탁월한 효과를 볼 수 있습니다. 지금 바로 화면을 2번 눌러 감기 걸리기 전에 비축해야 할 비상식량을 확인하세요.